আসসালামু আলাইকুম, আঁর ভাই বইন চাচি জেডি হকালরা, আঁনরা বেক ভালা আছন? আলহামদুলিল্লাহ, আঁই তো আছি ভালে। কি কইতাম আঁনগর লগে দুঃখর কথা, রাইত বাজে 10টা। অন আঁর হোলাহাইনে ধইচ্ছে হোড়া মোরগ খাইবো। অন এত রাইত আঁই হোড়া মোরগ কোনে হাই কন চাই? ইয়ার হরে অন এক্কানা খাইবে হেগুনে হোড়ারে মোরগ আইজকে রাইত। ইয়ার হরে কি গরিম, ফিরিজ আতাই উতাই মুরগা টুরা এগ্গে হাইছি। হাই কই রাগ তোরা, ধৈর্য ধর, আঁই হোড়া মোরগ বানাই। আঁর নিকি ঘরো কি হোড়া মোরগ এত ভালা গরি বানাইতে নারিবি নি? আঁই কই আচ্ছা তোরা দেস না, আঁই কি বানাইতে আরি না ন আরি। ইয়ার হরে আঁই মুরগা হেডারে লই, মুরগা হেডারে এক্কান ছেঁচুনি দি ছেঁচি লইছি। আঁনরা হুতা দি হেললেও ছেঁচি দেইন। ইয়ার হরে আঁই অনে এডের মিদি দি দিছি জিরা গুঁড়া, দইন্যা গুঁড়া, নুন, অলিদ, মরিচ, গোলমরিচ গুঁড়া, তারপরে গরম মশলা বেক্কানি একসাথে আঁই ছেঁচি দিছি। ইয়ার হাকে দি দি দিছি গে ম্যাগি মশলা। দি ম্যাগি মশলাগা দিলে এডার টেস্ট সেই রকম অয়। এক্কান দোয়ানের ইয়ারও ফেল মারিবো, কিন্তু স্বাদরও ফেল মারিবো। এত হোয়াদ লাগে, ম্যাগি মশলা দেনার চেষ্টা গরিয়েন। দি আঁই অনে এক্কান মশলা এগিনরে ভালা মতে রগে রেশায় এগিনরে আঁই মাই লইতে আছি। ভালা গরি মান অই গেলে অন আঁই দি দিয়ুম ইয়ানর মিদে কর্নফ্লাওয়ার। এই হিডে দি দিয়ুম 1 চামিচ। এই হিডে দি দিয়ুম আরও 1 চামিচ। দি ভালা মতে এগিনরে এবার আঁই মিশাই। এক্কান এগিন রগে রেশার ভিতরে যেন মশলাগানি হাঁদাই যাগা, তইলে স্বাদ লাগবো ভালা মতে। এবার মিশাই টিশাই আঁই অনে এগিনরে থই দিয়ুম 10 মিনিট। 10 মিনিট হরে এবার আঁই তেলর কড়াইর মিদে কদুর তেল দিছি। দি ভালা গরি তেল ইন গরম অই আইছে হরে এক্কান আঁই মাংস এডারে দি দিছি তেলর কড়াইর মিদে। দি এবার ঢাকনা এগ্গে দি, হেয়ার আঁই চলি গেছি, যাই কদ্দুর কদ্দুর ঘুরি ঘারি আই, হেয়ার হরে দি আঁই আবারও এই মাংস এডারে উল্টাই হেল্টাই দিছি। উল্টাই হেল্টাই দি আবারও আঁই এবার চাফি চাফি হেগিনরে দি আবারও আঁই ঢাকনা এক্কান দি, তই আঁই আবারও ঘুরি ঘারি আই, অন হেডা দেখি মোটামুটি পর্যায়ে একটু একটু অইছে, অর্ধেক পরিমাণে অইছে। অনের হরে দি আঁই অনে ইয়ান দি কি গইচ্ছি, মশলা দেন রই গেছে প্লেটর মিদে। হেই মশলার মিদে আঁই বডা বডা আলু দুগারে কুডি এক্কারিন হেগিনর মিদে মাই আঁই অনে এই সাইডে দি দি দিছি। দি দিও মাই অনে এগিনও বাজি লইম ভালা গরি, ঢাকনা এগ্গে দি দিছি ভালা গরি মজক। এর হাকে দি হাকে হাকে উল্টাই হেল্টাই দিছি। অন আবারও উল্টাই হেল্টাই আঁই অনে এগিনরে আবারও বাজা বাজা গরি লইতে আছি। দেখবেন ইয়ানতে আলু দুই টুরা আর ইয়ানতে গোস্ত কদ্দুরে নিয়ামতর লাই লাগবো খাইতে। আঁনরা একবার এরুম না গরি চাইয়েন। সেই হোয়াদ লাগে। ওমা, এইভাবে আঁই গরি নিছি আর ওমা আঁর হোলাইনে কঅ, ওমা গো, দোয়ানের হোড়া মুরগর তাই তো যেই স্বাদ অইছে। ওমা, এডা তো দোয়ানের হোড়া মুরগরেও ফেল গইচ্ছে। এডা তো যেই স্বাদ অইছে। আচ্ছা, এইভাবে আঁগরে সব সময় গরি দিয়েন। ইয়ার হরে এডিন এক্কান আঁই চাফি চাফি গরি মুরগা এডা বাজি লইছি, এক্কান আলু এডা বাজি লইছি। ইয়ান দি আবার হাকে দি আঁই কি গইচ্ছি, নান রুটি দুগা বানাইছি। বানাই রাইতকা বেকে মিলি সুন্দর মতো খাই আজারি গেছি। আর যদি এই রেসিপিগান আঁনগত্তে ভালা লাগে, তইলে অবশ্যই বাসার মিদে একবার অইলেও চেষ্টা গরি খাইয়েন। এত সহজে যে এত কম মশলা দি যে এত মজার অইবো, এডা ভাবতামও আরি না।